বাবা, বুঝা। বউ, এটা রেকর্ড করা লাগতো না, বউ। মউত আইলে কুনু এটা আটকাইতে পারতো না, যদি মরবার অয় না, তে মরে পাথরো আছাড়লেও মরতাম না। ঠিক বুঝিয়াও বুঝিয়া দিতেন। আন্দাজে ঠিক করে দিলেন না, একটু হরি হরি বলতা, কারণ করোনা হয়েছে। একটু হরি হরি। এমএ মিডিয়া, সত্য প্রচারে আমরাই সবার আগে। জমিনর মাঝে মানুষর বিপদ মানুষে ডাকিয়া আনে। ও বাবা, বুঝা। বউ, আজকে আর রেকর্ড করা লাগতো না, বউ। মউত আইলে কুনু এটা আটকাইতে পারতো না, যদি মরবার অয় না, তে মরে পাথরো আছাড়লেও মরতাম না। ঠিক বুঝিয়াও বুঝিয়া দিতেন। আন্দাজে ঠিক করে দিলেন না, একটু হরি হরি বলতা, কারণ করোনা হয়েছে। একটু হরি হরি। আমরা দেশরে মহব্বত করি, দেশর আইনরে শ্রদ্ধা করি, মাতুক্কা সাহেব। তবে নিয়তর উপরে কামর ফলাফল। উলামায়ে হযরতুল আহসান জিকার বুখারী শরীফর পয়লা করে হাদিস আনছেন নিয়তর উপরে। নিয়ত সুন্দর, কাম ছোট অইলেও ফায়দা বেশি। নিয়ত খারাপ, 5 লাখ টেকা দি গরু কুরবানি দিয়া আমরা কুনু লাভ নাই। আমি আইজ তনে প্রায় মাসখানিক আগ তনে কয়েক মাহফিলো কইছি যে বাংলাদেশর প্রধানমন্ত্রী সহ বাংলাদেশর সরকাররে অনুরোধ করি, ই জমিনো গজব আইছে আমরার গুনার কারণে। ই বাংলাদেশ কি নায়, সারা দুনিয়াত গজব আইছে গুনার কারণে। কউক্কা, কিতার কারণে? আল্লাহর কসম, আমার নিজর কানে হুনছি, ফুলতলি সাব আমার পীর মুর্শিদর জবান। জমিনর কারণে আসমানর রং বদলে। জমিনো মানষে গুনা করে, গজব আসমান তনে পড়ে। জমিনো মানষে নেকির কাম করে, আল্লাহর রহমত জমিনো টানিয়া লাগাই দেয়। সুবহানাল্লাহ। তো বুঝবো কিতা, যে জমিনো গজব আইছে, কিতার কারণে? কউক্কা, আমরার গুনার কারণে। কিতার কারণে? গুনার কারণে। এটা আমি আইজ তনে মাসখানিক আগ তনে কয়েক মাহফিলো কই আইছি। তো আমরার দেশর মাননীয় প্রধানমন্ত্রী সহ সরকাররে জানাইলাম যে হারলে ই জমিনর রাজনৈতিক মিটিং মিছিল, নির্বাচন, বাজার হাট, বিশেষ করি মদর আড্ডাখানা, night club, dancer club, cinema hall, মেলা, অতা বন্ধ করো, কারণ অতার কারণে ই জমিনো গজব। ই জমিনো মানষরে কান্দবার সুযোগ দেও, আল্লাহর কসম, ই মাহফিলো বইয়া মানষে চকুর পানি ফালায়। খানেকার মাহফিলো গিয়া মানষে চকুর পানি ফালায়। আল্লাহ, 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 চকুর পানি জমিনরে আল্লাহ হেফাজত করে। খোদার কসম দিয়া কইলাম, কাইল আব্দুল আহাদ করতে পারি। ই জমিনর মাহফিল অকল বন্ধ করিয়া, খানেকা বন্ধ করিয়া, জিকির আজকার বন্ধ করিয়া, বেমার ঠেকাইতে পারতায় না। পারতায় না, পারতায় না। যত সময় পর্যন্ত ই জমিনর গুনা বন্ধ অইছে না, তত সময় গজব বন্ধ। ই জমিন তনে গজব দূর করতে অইলে সব মুসলমান অকল আল্লাহর পথে আইছে, আল্লাহর গুলামি করতে অইবো। চকুর পানি দিয়া আল্লাহর গজবরে করে। বড় কষ্ট লাগে। সবতা চলের বাজারো, কিতা চলের না একটা জিনিস দেখাও। আইজ পর্যন্ত বাংলাদেশর সিনেমা বন্ধ অইছে? জি না। অইছে? জি না। নাইট ক্লাব অকল বন্ধ অইছে? জি না। অইছে। আমি শ্রদ্ধার সাথে, শ্রদ্ধার সাথে আমি জানাইমু আমরার দেশর প্রশাসনর বন্ধু অকল, আল্লায় আপনারার ভালা করউক, কিছু সময় অইলেও দিছইন, ইখানর বদলা আল্লায় দুনিয়াতও দিবো, আখেরাতও দিবো, কিন্তু জানিয়া রাখুন যেন, ই মাহফিল দি নায়, ই দেশো বহুত মাদ্রাসা অকল আছে, বিশেষ করি কওমি ভাইয়াইন্তে যে মাদ্রাসা অকল যে করে, একটা মাহফিলরে কেন্দ্র করিয়া সারাটা বছর বাচ্চাইন্তর রিজেক রুটির ব্যবস্থা। প্রতিষ্ঠানটা চালানির সুযোগ অয়। একটু আগে আমি আখালিয়া তনো ভার্সিটির কান্দাত এক মাহফিল, আমার চাচার গো ভাই মাদ্রাসা, এতিমখানা। অত কষ্ট লাগছে। 23টা এতিম বাচ্চাইন আছে, নি বাচ্চাইন, কিন্তু সারা বছরর চাউল ডাইল অউ মাহফিলরে কেন্দ্র। ইলা হাজার হাজার মাদ্রাসা অকল আজকে বন্ধ অইযিবো, যদি এই ধরনর মাহফিল অয়। সত্যি করি কউক্কা চাই, মাহফিল বন্ধ করিয়া খুব বেশি বেমার তনে বাঁচি যিবা এত? জি না। আমি গতবার কইছি যে আমরার দেশর ডাক্তার অকলে কইন, বিজ্ঞানী অকলে কইন, বারবার 20 সেকেন্ডর উপরে লিকুইড সাবান দিয়া হাত ধুইতে হবে, ধোয়া। ধইলা, ধইয়া কিতা অইবো? হামাইবার অইলে হাতে দি না হামাইয়া কুনবায় হামাইবো টের পাই না। নাকো টিপা লাগাইয়া কিচ্ছু অইবো, কিচ্ছু। হামাইবার অইলে রাস্তা আরো পাঁচটা পড়িতে আছে। কুনটা বন্ধ করবা? দেখি বন্ধ করো। পারবেন না দেখি। হ্যাঁ, তবু আমরা এগুলা মানতাম, মানিও। আমার পকেটো আছে ওটা, কিতা কইন না, মাস্ক। গাড়িত আছে কতখান। যেন যাই অন্তনে লই কতখান। কই মাস্ক না পাইলে ভাই, দরকারও আছে আপনার। তবে সত্যি করি কথা, ই জমিনর মানষে বারবার আত মুখ না ধুইয়া যদি ডেইলি পাঁচবার যদি অজু করিয়া আমার আল্লাহর নবীর তরিকা অনুযায়ী যদি অজুর হালতো যখন মুমিন মুসলমান চলে, ই অজুর উসিলায় আল্লায় বেমার তনে বাঁচাইতো না? আল্লাহ হাত তুলিয়া কইতে অইবো, বাঁচাইবো নি? জোরে কও, বাঁচাইবো নি? কি বিশ্বাস রাখতাম পারি নি? এর দায় আত মুখ বারবার না ধুইয়া আল্লাহর দোয়াই জুড়াতে অনুরোধ করব। পাঁচ ওয়াক্ত নামাজ খান পড়িয়া বারবার পারলে অজু খান করো, অজুর হালতে চলবে, যদি মরিও যাও, শহীদি দরজা নসিব। অজুর হালতে মরলে কিতা অইবো? শহীদি দরজা। মাত্র দুই চাইর কথা কইব, পারলে কতখান কামো লাগাই যান। ই জমিনো মুসলমানর সংখ্যা কম না বেশি? সারা পৃথিবীত মানুষ আছইন প্রায় 900 কোটির উপরে। পার্থক্য। সারা দুনিয়াত মানুষ আছইন কয়শো কোটি? 900 কোটির উপরে। এর মাঝে মুসলমান আছইন প্রায় 200 কোটি। পার্থক্য, মুসলমান আছইন 200 কোটি। দুনিয়াত যদি দেশ থাকে 300টা, তে মুসলমানর দেশ আছে 57টা। সুবহানাল্লাহ। সুবহানাল্লাহ নাই? দেশও কার বেশি? আমরার। পার্থক্য, আমরার দেশ বেশি না কম? বেশি। দেশ আমরার বেশি, সংখ্যায় আমরার বেশি, সম্পদ কার বেশি? কউক্কা, মুসলমানর। এক সিলেটর মাটির নিচে যত সম্পদ আছে, এই দেশর 20 কোটি মানষে দিনে রাইতে যদি দেশর গ্যাস ব্যবহার করে, কসম, আল্লাহ সাক্ষী রাখিয়া কইতে পারি, ই সম্পদ 100 বছরে শেষ অইতো। এত সম্পদ আল্লাহ সিলেটর মাটির নিচে। সারা পৃথিবীর মাঝে উন্নত দেশ কোনটা? জি না। সারা পৃথিবীর মাঝে উন্নত দেশ অইলো কাতার। আপনে খবর লইয়া তো। সারা দুনিয়ার মাঝে ধনী দেশ অইলো কাতার। দেশ কত বড়, অইলো কত বড়। তা সিলেট বিভাগর লাখান না, আরো ছোট, যেটাই মনে কোনো ভাই জানা থাকে। কয়েকদিন আগে সৌদিয়া ঠেলা মারছিলাম, টের পাই গেছে। তাইন দুধটা বন্ধ করি দিছে, এ কয়, "তোমারে কইতাম না, টেকা আছে, মামু আছে, যা সবটা আছে তা।" তুর্কি তনে গরু, কিতা কিতি, তরি তরকারি বিমানে নিয়া আইছে। তো মামু আছে, নিয়া আইছে। কত বড় এক দেশ কাতার, দুনিয়ার ধনী, কাতার দেশ মুসলমানর না কাফিরর? মুসলমানর। মাতউক্কা। দুনিয়ার বিমানে তেল লইন কোন দেশ তনে? কাতার থাকি। দুবাই তনে। দুনিয়ার যত বিমান আছে, বেশিরভাগ বিমানে তেল ফুয়েল লইন দুবাই তনে। দুবাই কার দেশ? পাক্কা নাই। দুনিয়ার সবচেয়ে বেশি সোনা অয় কোন দেশ তনে? সৌদি। এখন উহুদের পাহাড়র নিচে যত সোনা আছে, সারা দুনিয়া লেপা যাইবো। মাত বুঝছইন না? এই সম্পদ তো আল্লায় দিলে বেশিরভাগ আমরা। মাততা না? এতটা বেশি, মানুষও বেশি, দেশও বেশি, সম্পদও আমরার বেশি। দুনিয়াত মুসলমানর জিল্লতি বেশি না কম? বেশি। এতটা মাতিলে 10টা মিনিট ঘুরে ঘুরে। বেশি না কম? দুনিয়াত আমরার জিল্লতি কম না বেশি? দুনিয়াত মুসলমানে মাইর খাইরা না মাররা? হ্যাঁ? খাইরা। ও মাহফিলো গতবার মনে কইছি গজলিটা। কুল জাহানের বাদশাহী করলো যে জাতি, জ্বালালো গুমরাহি আঁধারে জ্ঞানের বাতি। সারা দুনিয়ার বাদশাহী করলে মুসলমানে করছে, সারা দুনিয়ার জ্ঞানর আলো পৌঁছাইলে মুসলমানে পৌঁছাইছে। মাতইন না? আজকে সেই মুসলমানর এই দিন কেনে? এই একটা পয়েন্ট মনো রাখুন যান। আমি গুনাগারে তুকাইয়া যেখান পাইছি, মুসলমান অকল দুইটা জিনিস তনে হরি গেছে। একটা অইলো মুসলমানে তার মূল যে আদর্শ লালন করার কথা আছিল, যে নবীরে দেখিয়া সৃষ্টি জগতর মানুষ জান্নাতর পথ ধরার কথা, আজকে নবীর আদর্শ থইয়া বেঈমান বিজাতি অকলর আদর্শ মুসলমানে লগ ধরাইছে। ঠিক না? ঠিক না? আজকে কথায় বার্তায়, লেবাসে পোশাকে, অনুষ্ঠান আদি প্রত্যেকটা বিষয়ে মুসলমানর ঘরো আজকে বেঈমান অকলর সংস্কৃতি অইছে। কাফির মুশরিকর সংস্কৃতি আমরা লালন করি। মুসলমানর দুয়ারে জিকা বলে, "তোর নাম কিতা?" উঠিয়া কইব, "পাপ্পু।" নাম কিতা? উঠিয়া কইব, "সাগর।" নাম কিতা? "পিন্টু।" আসিও না বাবা, ইয়ে বদনাম আমার, আমি আসাই নেই খালি। আল্লাহ হাজির নাজির কথা দিল তনে জিকাই কও চাই। নবীজি ফরমাইলা, "তুমরা বাচ্চাইন্তরে 7 দিনর কালো আকিকা করিও, আর ই বাচ্চারে একটা নাম দিও, যে নাম হুনলে বুঝা যায় বাচ্চাগু মুসলমানর বাচ্চা।" বুঝলেন, পাপ্পু রাখলো রে ভাই, ইগু কিতার বাচ্চা বুঝতে? জানোয়ারর বাচ্চা বুঝতে না কুকুরর বাচ্চা বুঝতে? সাগর যে নাম রাখলো, কিতা বুঝতে? তে নামর মাঝে হারাইছে বেঈমান অকলর সংস্কৃতি। মাতো না? মুসলমানর বাচ্চায় জানে না কোন সময় আউযুবিল্লাহ, কোন সময় নাউযুবিল্লাহ, কোন সময় বিসমিল্লাহ, কোন সময় তাওয়াক্কালতু আলাল্লাহ, কোন সময় আলহামদুলিল্লাহ, কোন সময় সুবহানাল্লাহ। ইটা মুসলমানর পুয়ায় জানে না। হে ইটা পড়েও না, ইটা লগও ধরায় না। তারে মাতাইলে উঠিয়া কইব, "Yes, no, very good, thank you, okay, fine, তোর 14 গুর কপাল।" অখনাইন ইটার লাগি। আমার নবীয়ে যেখান দিয়া গেছে, অখনাইন আমার লাগি। কোনখান নাই? মাতো না? আজকে মুসলমানর বাচ্চা ইটা কথায় কথায় যেখান কওয়ার কথা, ইখান না কইয়া কয় ভিতরে অখনাইন। মাতো না রে বাবা। তাইলে মুসলমানে নবীর আদর্শত রইছে না ছাড়ি দিছে? মাতো না? লেবাসর মাঝে রইছে নি, যে ভাই এন খাড়া আছো, অনো খাড়া থাকো। ইয়া সুন্দর লাগে, তুমরা অইলা two in one. মানে একের ভিতর দুই, বুঝছো নি কিতা? ওয়াজও হুনা অইযিবো, বিড়িও খাওয়া অইযিবো, মা চালাইয়া মা। কি চান্স পাইছো? উবাইছো রে ভাই, উবাই, একটু হরি হরি উবাইছ। করোনায় ধাক্কা লইব। বেজার অইন না, কিছু দুঃখ মাতার আর কিছু জানো, এক জুয়াইছে আছে। মুসলমানর লেবাসর মাঝে চিনবার কুদরত আছে নি মুসলমানর বিয়া? জি না। কউক্কা। আজকে হিন্দু ভাইয়ে যে ধুতি পিন্দে, মানষে চিনবো যে বেটা হিন্দু মানুষ। মাতইন না কেনে? হিন্দু ভাইর গলাত যদি তার কিতার গুটা দিয়া চেইন একটা থাকে, তো বুঝা যায় যে বেটা হিন্দু মানুষ। হিন্দু মহিলারে যে বন্ধু যদি দেখো, তে বেটির কপালো তার আতর মাঝে বালা যে চাইছে, বুঝা যায় যে হিন্দু ভদ্র মহিলা। এখন হিন্দু কুনগু আর মুসলমান কুনগু আগলাই চাইছিল। মুসলমানর বিয়ার গলাত চেইন, তার আতো বালা, তার কানো দুল। বুঝাইতে চার, আল্লাহ, মোর বড় শখ আছিল লেডিস অইতাম, তুমি মোরে জেন্টস বানাইলে। ও কপাল পুড়া, ই কোন রঙর চরিত্র? লেবাস যেগু লাগাইছে, না মুসলমান, না কাফির, কিতা হেউ জানে। বালা একটা প্যান্ট আনছে লইয়া, এদের মাঝে দি ফাড়া তিনটা। আতা আতা মাইব, সে পাইলে উন্দুরও হামাইবে। হক টাকা লেবাসর মাঝে মুসলমানি রইতো। আমি গরিব আছি ইয়ার, আমার ভাই আওয়া লাগতো না, আমার গরিব আছে। বাট্টি করি আমার লগে মাততে অইবো। আনুষ্ঠানিকতা মুসলমানি রইছে নি? মাততা নাই। নাই। মুসলমানর অনুষ্ঠান কিতা? মুসলমানর ঘরো বিয়া শাদি অইলে বালা করি ঢুল তবলা বাজাইতা। যদি গান নিজে গাইতে না পারো, তে বাজার তনে বড় স্পিকার আনিয়া এমন হুনানি হুনাইতা, সারা শেখর পাড়ায় বুঝতা না, সুকুমুদে একবার বিয়া অরে। মাতইন না? আল্লাহর দোহাই দিয়া কইয়ার, আসিও না, কথা আমি ভাললে ওরা দিল, শান্তি হলো। আজকে মুসলমানর বিয়ার অনুষ্ঠান নাই। বুঝা যায় সবটা হায়ার করিয়া আনছে। এমনে বেমার আইছে নি আর এমনে গজব আননি। আমরা খাইছলতে আননি। মুসলমানর বাচ্চার বিয়া শাদির মাঝে না আছে ধর্ম। যেগু জন্ম নের, ইগুর মাঝে না আছে ধর্ম। কেনে তার বাপর গেছে নাই, এর গেছে আইতো। যেগে বিয়া করছে, খবর লইয়া দেখো, 100-র মাঝে 90টা মুসলমানর পুয়ার বিয়াত তেরা। কিতা তেরা? বুলে, মোহরানা ধরাইছে 20 লাখ, দিছে কয় লাখ টেকা? তার বাপর ঘরর ও ধরাইছে, ও ধরাইছে। ও ধরাইছে, ইগুলা দেওয়া হওয়া লাগে না, না লাগে? লাগে। পাত্তা না? লাগে না। কুনু রকম বেটির বাবা তো দুনিয়া করবে, না ভাই, মাফ করেছিল। ও পান কুড়া। এর মাঝে যেগুন খাইয়া শরীরে শক্তি বান্ধাইয়া আল্লাহর হুকুম অইলো, এনার্জি অইলো, আল্লায় বাচ্চা কাচ্চা দিলা, অউ শরীর তো আল্লায় বাচ্চা দিলা। বাচ্চা না। এই বাচ্চা এগু তো হালাল অইতো। কিতা খাইয়া দুনিয়াত বাচ্চা জন্ম দিছে? অইলা শরীরে শক্তি বান্ধাইছে, রক্ত বান্ধাইছে কিতা দি? 40 ফুটা রক্ত তনে এক ফুটা বীর্য, বীর্য তনে সন্তান। তো এই বাচ্চা এগু অইলো, এগু কিতা অইলো? হালাল না হারাম অইলো? ব্যবসাত হারাম, খেতো হারাম, খেতো হারাম নাই? আচ্ছা, না। আরে, আমার দেশো খেতো হারাম আছে, 100-র মাঝে 50টা মানুষ লইবা। নিজর জমিনর পানি হে বেটা জীবনে হিসাব লাগে না, আর বেটা মেশিন দি লাগাইছে, পাও দি মুড়া মারি থাকবে। ই বেটার আইল খাতাত লাগিয়া গিয়া হে তিন পাও লামাই দিছে। ইটা হারাম নায় নি? মাতইন না। বুঝইন না, হারাম কুনু রকম কিঞ্চিত ঢুকছে, বডির মাঝে গিয়া ঢুকছে, বডিত ঢুকছে, রক্তত গেছে, রক্তত গেছে, বীর্যত গেছে, সন্তান অইছে, অউ হারামর ঘরর হারামজাদা। বেশি কড়া মাতি দিয়া তো। ইগু দুনিয়াত আইছে, আইবার সময় ইগুরে আল্লাহর নাম দিতে, কিওর আল্লাহর নাম? মেডিসিন জন্ম নিছে, হে ভাইসাব, ভাইসাব কিতা খবর? জি ভাইসাব, আল্লায় দোয়া দিছে, কিলা নরমাল নি বাড়িয়ে করে? জি না, মাউন্টেড উড়া, দেবারানি পাল। দেবারানি পালে কইবা নি কুয়ার ঘরে আজান দে। জি না। আজানও নাই। যদি জিকাইলে বুলে আজান দিছে, বুলে জি না। তে দিলে না, বুলে বাড়িত নিয়া দিমু। আমি এক প্রায় জায়গা কই বুলে আমার এক কুটুমরে গিয়া দেখলাম মেডিকেল। আল্লায় পুরা এগু দিছে বাক্কার চাইর গুড়ির বাদে। তো গিয়া জিকাইলাম, "ভাইসাব, পুরা তো 4 দিন অই গেছে, আজান দিছে?" আমি বুলে, "জি না, বাড়িত নিয়া দিমু।" আমি উঠিয়া কইলাম, বুলে, "তার বাড়িত দিতে হয়, এখন তো বিয়ার দিন অইছে।" কিতা কইতাছে? নবীয়ে কইছইন, "ওয়ার বাদে দিতে আজান, এখন বাড়িত নিয়া দিমু।" ও কপাল পুড়া। ইগু অইলো ই বাচ্চা ইগুর হক মা বাপর উপরে, মা বাপে তার ই বাচ্চার হক ইটা আদায় করা লাগবো। মুসলমানর বাচ্চার ই হক দিতাম না নি আমি? মাতকা দিতাম নি? এর বাদে আকিকা করতাম, পারলে পারলা সর্বোত্তম 7 দিন। আর অউ দিন যদি না পারি, তো এর বাদে যে কুনুদিন করি লইতাম। এইটাত নাই, এইটাত নাই। বছর ঘুরাইয়া আকিকার কথা মাত্র নাই, কিন্তু বছর ঘুরিয়া আনলে happy birthday to you, সেন্টুর ঘরর জানোয়ার। ইখান কইতে, ইখান না কইলে বড় মাইর অইতে পারে। কত বড় গাল বুলাইয়া কইতে। আমি বাঁচিয়া কিতা করতাম, আমার পুয়ার হ্যাপি বার্থডে। আমার ভাই অকল, বন্ধু অকল, নবীর আদর্শ আজকে আমরা রইছি নি? বুঝিয়া জুরে কইতে, রইছি নি? না খাইতে নবীর আদর্শ, না উঠতে নবীর আদর্শ, না চলাফেরা নবীর আদর্শ, না লেবাসে নবীর আদর্শ, না আনুষ্ঠানিকতা নবীর আদর্শ। সত্যি করি কউক্কা, ই জাতির লাগি গজব আইতো নি না আইতো না? ও আমরা পাইছি, আমরা গজবটা নিয়া। 2 নম্বরে অইলো ই সমাজ ধ্বংস। ই সমাজ ধ্বংস, আজকে সুশিক্ষার জাগাত কুশিক্ষায় বাচ্চাইন নষ্ট করে। দুনিয়ার মাঝে সবচেয়ে বড় শিক্ষক কে? মা বাপ। জুরে কউক্কা, সবচেয়ে বড় শিক্ষক কে? বড় করি কউক্কা, সবচেয়ে বড় শিক্ষক কে? মা বাপ। আল্লায় সন্তান দিছে, কলিজার টুকরা বাচ্চা দিছে, 2-4 মাস বাদে ইগুর জবান আস্তে আস্তে খুলে, 6 মাস, 7 মাস, 10 মাসর কালো ইগিয়ে আব্বা কইতে পারে না, তিনবার বেড়া লাগে। ই কে? ই সময় কিতা করতায়? ওগুরে লেমটা করিয়া খালি তেলর উপরে খালি মায়া দে, আমার হাত না, তুই ঠান্ডা কেনে? তুই কুকা কেনে? এগুরে হাত ধোয়া, তুই তো বড় হইলে তো এমনিও ডাকবা। এতে কিতা করতাম? লোকে পয়লা জবান খুলের ওগুরে কও, "ও বাচ্চা, তুমি কও আল্লাহ।" বড় করি কইন না। বাচ্চারে কিতা শিখাইতা? ও লাইকা আল্লাহ, ও তুই কও, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। ওহনা শিখাইতে খালি মায়া দিরে আর আব্বু, আব্বু তোমরা। আব্বু তো এমনি কই দিছে। ওইটা শিখাইল না, ধরাইল আরো কেরামির পথ। কয়েকদিন বাদে গিয়া কান্দন কান্দে, কান্দে, কান্দে। এখন আর এগুলি আল্লাহর নাম কইলে থামে না। এলে পেটো থাকতে মায় মোবাইলো বড় বড় কানাইন হুনছে, গান হুনছে, এখন এগু দুনিয়াতে আল্লাহ কইলে আরো উল্টা শিখতে। লালিয়াই বাবা, ই বাচ্চা এগুলি এখন কিতা দি আগুন থামাইতা? মোবাইল দি, ও কইছে। পেটে বুঝিলা যে গিয়া কিচ্ছু থামতো না। ও বুঝছি রে, বুঝ আমার ভাই কার্টুন দেখতো। মোটু পাতলু, মোটু পাতলু। কয়েকদিন বাদে ই বাচ্চা এগুলি ধরাইতে আল্লাহর পথে, নাম হিকাইতে আল্লাহর নাম, নবীর নাম, নবীর নাম, মার নাম, নবীর বাপর নাম, নবী রসুলর নাম বুঝাইতে হিকতো কিলা, বিয়ান তোমার পড়াত বইতে জীবনর পয়লা স্কুলো গিয়া। গিয়া বই বার করছে। অ তে অজগর, পয়লা বেশি বড় খা। অ তে, অ তে অজগর, পয়লা উড়ু উড়ু করে আমার জীবনর পয়লা স্কুলে গিয়া যেমনে অত বড় অজগর আ করা দিচ্ছে। ইগুরা জাল জাল রইছে। এ বলো, ইগুরে অ তে অজগর না দিয়া কইলে না, মানে অ তে অল্প তুষ্টিতে সন্তুষ্ট থাকাই ভালো। ইগুরে আ তে আপেল, এ আপেল না দিয়া কস না, মানে আ তে আল্লাহ। ইগুরে এক লাইনে বললো। ই পয়লা অজগর হাতি গুরে কান্দো তুলিয়া দিলে। বেজার অইন না জানো। এই জমিনে যে কোনো জাতি ধ্বংস হইতে গেলে দুইটা কারণ। যখন তার ধর্মীয় সংস্কৃতিরে পিছে ফালাইয়া বেঈমান বিজাতীয় কোনো সংস্কৃতিরে লালন করে, এই জাতির ধ্বংস। ঠিক তেমনি ভাবে শিক্ষা নামক যে নিয়ামত, এই শিক্ষাটারে সুশিক্ষা না করিয়া যখন কুশিক্ষা লোক ধরায়, এই জাতির ধ্বংস ডাকিয়া। আজকে আমরার দেশর শিক্ষা মাশাআল্লাহ খুব ভালা, আমরা উল্লেখ খুশি হইবা। আমরার দেশো বহুত শিক্ষা আছে। আমি আমার বাপর ঘর আইজ পর্যন্ত চ্যালেঞ্জ করি, কোনো বেটা পারছিল না উত্তর দিতে। আমরার দেশো কিছু শিক্ষা আছে, এগুলো তো কোনো উত্তর নাই। আকদুম বাগদুম গুড়ার দুম সাজে, দেখি আকদুম কি জাত জানোয়ার গো কইতে পারে। কোন বেটা কইতে পারে আকদুম একটা জানোয়ার আছে? হাট্টিমাটিম টিম টিম, তারা মাঠে পাড়ে ডিম, দেখি কো হাট্টিমাটিম টিম টিম গো কি জাত জানোয়ার? যদি দেখাইতে পারো কোনো বেটা, 1000 টাকা দিব, অখন বুঝিয়া দিব। পারবানি দেখাইতে? জীবনে পারতে না। ইটা মিছা, হুদা, কোনো কিচ্ছু নাই। আমার দুয়া কবিতা পড়ে, আম পাতা জুড়া জুড়া মারবে, চাকু পড়বো দূরা, ওরে দুটো সরে যাওয়া, আজকে আমার আম পাতার গাছ বুঝলো কিনা? বুড়ো দাদা বিয়ে করলো তিন কন্যার দান, এক কন্যায় নেওয়া বাড়া, এক কন্যায় কান, এক কন্যায় নাকে বাপের বাড়ি যা, তো কিতা হইছে? সে যদি বড় হইয়া লাগে, "আব্বা, আমার দাদা বিয়া করছে তিন খান, মরে দিও ছয় খান।" কোথায় কি থাকে? আমি কথা শেষ করলি। আর ইদানিং আমরার দেশর শিক্ষা ব্যবস্থা কিতা ইয়া দুঃখের হুনছুন নি? না, ইটা হুনছুন না, হুনার দরকার তো নাই, নাকি দা? ডারউইনর শিক্ষা ব্যবস্থায় আমরার দেশর দুঃখের। ডারউইনকে চিনছুন নি? যে গেউটিয়া কইছে মানুষ কেউ বানাইছইন না, মানুষ বান্দর তনে অইছে। অউ বেটার শিক্ষা যদি আমরার দেশো আইয়া যদি চালু অই যায়, হাছা করি কউক্কা, সিক্সর বাচ্চাইন্তরে, ক্লাস সিক্সর বাচ্চাইন্তরে সেক্সুয়ালি বিষয়গুলারে শিখানির লাগি বই পুস্তক দেওয়া অই যায়। নাউজুবিল্লাহ, দূরে কইতা না নি? অখন বিষয় মনো রাখইন যেন, যদি জাতি সফল কাম অইতে অয়, এক নম্বরে ধর্মীয় সংস্কৃতি লালন করো, দুই নম্বরে বাচ্চাগুইন্তরে সুশিক্ষা শিক্ষিত করো, ইনশাআল্লাহ ই জাতি আরবার মাথা করবো, খাড়া করবো, নতুবা কসম আল্লাহ, ধ্বংস, ধ্বংস, ধ্বংস ছাড়া কোনো বিকল্প রাস্তা নাই। জুরে কউক্কা, বিকল্প পথ নাই। গজব আইছে, আরো গজব আইবো। ও করোনা আর ওমিক্রন, ইটা কিচ্ছু নায়। আগে হিন্দি তত বড়, হিন্দি তত বড়, আরো কয়েকদিন বাদে আস্তা সাহা উঠবে। হাইসলতে আইবো। আগে ভূমিকম্প দিত, উঠতে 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 বন্ধ অই যেত। এখন মোটামুটি 20-30 সেকেন্ডে, আরো কয়েকদিন বাদে হুনবায় না খালি বিল্ডিং এ খালি দুলনা ফেলে। এমনে নায়, নবীর ভবিষ্যৎবাণী। এই বিষয়গুলা যে সময় প্রকাশ অইবো সমাজে, নবী কইয়া গেছে, তখন এই সময়ের মাঝে রশির, তসবির রশি ছিড়লে যেলা গুটা একটার বাদে একটা পড়ে, গজব অলা আইতে থাকবোই থাকবো। পারলে কুনু একটা কথার কামো লাগাইন যেন। এখনো হুশ করিয়া নবীর উম্মত হিসাবে, আল্লাহর গুলাম হিসাবে, ধর্মীয় সংস্কৃতিরে, ধর্মীয় অনুভূতিরে জীবনে ধারণ করিয়া চলার দরকার আছে নি না নাই? আছে, আত তুলিয়া কও, আছে নি না নাই? আমরা ধর্মরে আমরা মানিয়া যদি আমরা দেশটারে মহব্বত করিয়া, মায়া করিয়া ভাই ভাই মিলেমিশে যদি চলি, ইনশাআল্লাহ কুনু গজবে পাইছেও না, পাইছেও না। গজব আমি কইমু, আমরার লাখান গরিবর লাগি গজব নাই। গজব আমরার লাগি নাই, নাই, ইনশাআল্লাহ আমরার লাগি গজব নাই। কারণ ই জমিনো, যে জমিনর মাঝে নবী কামলিওয়ালা ঘুমাইয়া আছে, ই নবীর উম্মতরে আল্লায় আম গজব দিত নায়, দিত নায়, বিশ্বাস রাখইন জানি। তবে এক ঘরো ঠেলা পড়লে 14 ঘর লইয়া যায়। মাতইন না? বিপদ আইছে যে গুনতর লাগি লগইয়া আমরারেও কিছু ধাক্কাইব। তবে একটা ইমানি পরীক্ষা। এখন হুশ করিয়া আল্লাহর গুলামিত সময় খান দেও। দয়া করি পাও ধরি অনুরোধ করুন। পাঁচ ওয়াক্ত নামাজ খান ঠিক মতো পড়উক্কা, অজুর হালতে চলউক্কা, মিছা মাত বাদ দেউক্কা। জীবন চলার মতো মনো আনিলে জানি বলে মিছা মাততাম না, যদি আল্লায় রিজিক রাখইন তে খাইয়া মরমু, নাইলে না খাইয়া। ওলা প্রতিজ্ঞা করিয়া জীবন চলউক্কা, আল্লায় কবুল করতা হউক্কা, আমিন। ভুল বেয়াদবি মাফ করইন জানো, বহুত বড় আশা লইয়া অনেক ব্যস্ততার মাঝে দিয়া আপনারা ই জাগাত আইয়া বইছইন। তে আল্লাহর ইচ্ছা, পাশাপাশি আমরা শ্রদ্ধা করি, আমরা প্রশাসনর বন্ধু অকলরে ধন্যবাদ জানাই, এই এলাকার প্রশাসনর বন্ধু অকলরে। আমরা যেন অন্তত এই মাহফিল খানো মুনাজাতর সুযোগ করিয়া দিছইন। আল্লায় তান তানরে দুনিয়াতো বদলা দিবা, আখিরাতর বদলা দিবা। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.